ใครฟังเพลินเป็นมั่ง ยกมือหน่อยแล้ว โอ้ แม่นอยู่บ่นอน ถ้าบอกว่าฟังได้ เดี๋ยวจะพาไปฟังเพลินนะ ศิลปะไทยอีสานใต้นะ ทางจังหวัดสุรินทร์ของเรานะ ดาก้าวออกมา พาขวัญใจเพลิดเพลิน จะขับร้องทำนองเพลิน ถ้าขาดเกินขออภัย หนอ จะร้องไทยโคราชให้แฟนฟัง Saudara. จ้ะ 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 เอ๊ะ ดาวรุ่งเอ้ย มีแฟนเพลง ขอจับมือนะ จับมือได้เด้อ อย่าจับอย่างอื่นเด้อ ขอบคุณครับ มาดมมาสมเนียงเอ้ยกะนั่งโตจอโอ้ยดาวรุ่งไตรปรับปองปองเนอเนียงเอ้ย ดาวรุ่งรุ่งดี เฮ้ย เฮ้ย ขอบพระคุณนะ สำหรับรางวัลน้ำใจนะ มีมันพี่ไปกะโลบอกตะนูนไงเพ่บอกกันกันเล่านังกะเซ แต่เดี๋ยวเนียงเอ้ยมารุ้งรัวเนียงใส่ แต่เดี๋ยวเนียงเอ้ย เธอไม่เต้นนะบอก ขอเสียงมาแล้ว สวดๆ ครับพี่น้องครับ สวดๆ เด้อพี่น้องเด้อ จั่งใดก็อยู่เป็นเพื่อนกันตรงนี้ก่อนนะ ขอตัวช่วยหน่อยเด้อ อยู่ไหนเอ่ย เชื่อ เอ้า เชื่อ เอ้า เชื่อ ฟังเสียงสดๆ นะครับ ขอบคุณนะ ขอบคุณสำหรับเวลาเพลง เพลง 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 เพลง